సో ఫ్రెండ్స్, ఈరోజు సెషన్లో మనం చూసిండేది కీవర్డ్స్. డిజిటల్ మార్కెటింగ్లో మార్కెట్ రీసెర్చ్ ఎలా చేయాలి, సో ఆ కాన్సెప్ట్స్ మనము డిస్కస్ చేసినాము. ఓకే, వాట్ ఈస్ ద ఇంపార్టెన్స్ ఆఫ్ కీవర్డ్స్ అండ్ అలాగే మార్కెట్ ని మనము ఎలా అనలైజ్ చేయాలి, అలాగే డెమోగ్రఫిక్స్ ఎలా ఉండాలి, వాళ్ళ పెయిన్ పాయింట్స్ ఏంటి, అండర్స్టాండింగ్ ద ట్రెండ్స్ అండ్ కాంపిటీటర్ యాక్టివిటీ ఎలా ఉంటుంది, దానికి కావాల్సిన టూల్స్ ఏంటి, గూగుల్ ట్రెండ్స్ అలాగే ఊబర్ సజెస్ట్, అండ్ నెక్స్ట్ కీవర్డ్ రీసెర్చ్ అండ్ అనాలిసిస్ ఎలా చేయాలి. అండ్ ఫస్ట్ ఆఫ్ ఆల్, వాట్ డూ యూ మీన్ బై కీవర్డ్? ఓకే, ఎందుకు కీవర్డ్స్ ఆర్ ఫౌండేషన్ ఆఫ్ ఫర్ డిజిటల్ మార్కెటింగ్. ఓకే, కీవర్డ్ ఇంటెంట్ ఏంటి, ఇవన్నీ కీవర్డ్ టైప్స్ అన్నట్టు. అది అయ్యాక డిస్కస్ చేశాక నెక్స్ట్ మనం డిస్కస్ చేసింది కీవర్డ్ ఫనల్. సో కీవర్డ్ ఫనల్ లో ఇన్ఫర్మేషనల్, నావిగేషనల్, కమర్షియల్, ట్రాన్సాక్షనల్, కన్వర్షన్, ఈ కాన్సెప్ట్స్ అయితే ఈ రోజు సెషన్ లో మన స్టూడెంట్స్ కి అయితే చెప్పడం అయితే జరిగింది ఫ్రెండ్స్.